咧，這一歲爬，兩歲走，三歲行路打拱橋，四歲牽，五歲挽，六歲上學收柴籃，七歲嬌，八歲囧，九歲爺哀來做轎啊，來做轎。觀眾朋友，𠊎等老古人言啊，輒輒講，這竹愛嫩時拗，子愛幼時教，正毋會啊，嬌時八八，囧到雙壁，像葉下桃共樣。你看，𠊎等个老古人，係毋係當會比例个啊？摎細人仔比做係桃仔，這爺娘啊，就比做係桃仔葉。故所啊，這桃仔到桃仔葉个保護下，正會畜到恁樣，嬌嫩嬌嫩，就像啊，爺娘惜子共樣哦。就像，哦，歹勢歹勢，𠊎毋記得講吼，𠊎个豆達還在該等等𠊎，在該打嘴鼓呢。來咧，來咧。 做一個打嘴鼓彈牙弦个演員啊，並毋係恁該。首先啊，該肚量愛大，愛分人笑得。 有影，這打嘴鼓个演員啊，主要啊就愛弄人笑。 還該口齒好，愛清楚。 講話愛講究。 外表乜盡重要啊。 愛分觀眾看到順眼。 比如講面頰卵，最好就係不圓不方。 忒圓呢，像大餅。 忒方咧，打麻將會摸毋著牌。 毋好亂摸啦。 還有皮膚，最好就係毋烏毋白。 身高咧， 不高不矮。 長相， 不男不女。 啊，不男不女。 這下時行中性。 哦，係哦，中性哦。 嘿。 該身材咧？ 身材當然係莫忒肥乜莫忒瘦啊。 有影，這皮瘦愛堵好。 係啦，忒瘦做毋得啦。觀眾一看啊，會講，哎喲，該做麼个放兩隻埋骨在該片蹲等咯？ 毋會忒烏白無？有人瘦到像埋骨哦。 忒瘦毋好啦，該忒肥哦，還下做毋得。 哦。 觀眾會講，嘿，該佢做這係麼个出事？該做麼个埋骨後背愛放鐵櫃呢？ 鐵櫃？ 總講啊，忒肥忒瘦啊，都毋妥當啦。 就毋好看。 你像恁樣，月光姐佢身材就 最標準。 忒肥咧。 𠊎恁樣安到肥？ 哦。 該𠊎肥該你咧？ 𠊎啊，𠊎瘦啊。 毋瘦。 大家看𠊎一下，係毋係當輕身啊？ 嘿嘿，著啦，毋瘦，毋輕身。 你毋好用這款个眼光看人好無咯？你係無看過頭過个𠊎哦。 頭擺个你仰仔啊？ 該頭過个𠊎吼，該身材吼，該，𠊎恁樣講好咧。係講𠊎摎𠊎頭過个新底褲在該片放等，該毋知个人落來看啊到啊，佢會講：「喲，這位做麼个愛放眠帳呢？」 哈，會忒肥無啊？ 係啊，該量時𠊎揀坐飛行機打單个時節啊，總愛買兩張票。 𠊎知，肥到坐兩隻位仔。 啊，兩片都愛畫窗門，一片畫正片色，一片畫左片。 哈，會肥到忒烏白無啊？ 你係莫嫌啦，該熱天時吂好。 啊。 熱天時啊，𠊎在該街路項行啊，後背總係有四五個靚細妹在𠊎屎朏後背跈等𠊎喲。 對你有興趣。 那𠊎遮日頭。 啊，你遮个哦？ 麼个遮个，佢兜準𠊎做帳篷哦。 哦，𠊎知你意思咧，你就係講，這下你瘦下來，頭擺你當肥。 肥，麼儕肥？你正肥，𠊎這毋係安到肥。 該安到？ 發福。 這肥摎發福毋係共樣係？ 差到咧。 啊，差到哪？ 該發福係發福，肥比發福還較大箍。發福个人行路顛倒係咚咚咚咚，該肥个人行路啊，毋單淨咚咚咚，連行一步還會顫，該烏身吼會肉對肉。 哦，恁樣啊。 還過啊，該講話个時節係講有福這隻字，該係好聽啦。 係無？ 你比論講麼个？發福、幸福、造福、享福、福氣、福運開，這兜攏好聽話。 毋過帶肥字个乜不差啊。 肥，肥骨、肥嫲、肥肉、肥油、肥豬。 這真个毋好聽呢。 係啊。 莫恁樣，將就哦，你就摎耳公揞起來，全部莫聽，就無事情了啊。 哎喲，講到該恁輕鬆吧？𠊎講月光姐啊，該你肥吼，毋係單淨你外表好毋好看个問題，這係你个身體啊，康毋康健个問題。人到越肥啊，該氣力係越差咧，麼个病痛乜跈等來，發痂、糖尿、高血壓、病腦、血管堵到，莫講麼个，喊你去揹雞揹鴨啊，你連雞仔鴨仔你係對毋到，你看你樣个生哦。 唉，𠊎知道啊，愛減肥。 當然啊，𠊎減肥啊，講減就減啊。 哎喲，這儕人還行動派呢。 毋信你吼，拿豬腳牽過來。 做麼个啊？ 𠊎摎佢食落去。 啊？ 你再過拿炕肉來。 又做麼个呢？ 𠊎咕嚕咕嚕摎佢吞落去。 欸，等下等下，毋係愛減肥係，你還盡命牯緊肥啊？ 欸，𠊎證明𠊎減肥分你看啊，這有麼个好毋敢食，加兜就會肥啊。 哦，好咧好咧，𠊎知咧。拜託，𠊎講个減肥，摎你講个減肥係無共樣个減肥，係講你再恁樣減肥落去吼，𠊎可能瘦到死都無可能瘦下來。 該仰結煞哦？ 其實啦，減肥个方法有當多種啊，你愛試啊。 係喲，欸，𠊎細細个時節啦，𠊎係試過騎馬仔減肥。 欸，騎馬仔減肥也恁樣減啊？ 嘿，牽一條馬仔𠊎來騎，一騎騎佢3小時，還足足瘦忒10公斤。 哈，瘦10公斤啊？ 係啊，馬瘦忒10公斤。 麼个啊？這馬仔還衰哦。 係啊。 欸，其實順產哥，𠊎聽人講啊，這減肥啊，最有效个方法啊，就愛控制飲食。 係喲，該試過不算多咧，𠊎係試過麼个，雞卵節食。 哦，別个全部毋愛食，淨食雞卵。 嘿，青菜湯瘦身餐。 淨食青菜湯。 食牛排減肥法。 淨食牛排。 還有巧克力豆快速減重法。 哦，淨食巧克力。 還有起司、tomato、優格、優酪乳、芭樂。 欸，你用這種方法，到底效果仰仔啊哈？ 哦，仰般有效呢？該一禮拜吼，5公斤哩。 瘦忒5公斤？ 𠊎肥5公斤。 啊，仰會肥5公斤呢？ 你想啊，剛剛逐餐都食該兜麼个tomato、雞卵、青菜湯，還有牛排、優格， 哦，𠊎知咧，𠊎知咧，全部啊，高熱量，該毋肥正怪咧。 係啊，該包尾哦，有人係勸話𠊎啊。佢講麼个𠊎恁樣食啊，還毋當用另外一種偏方。這種偏方哦，天然有保證有效，該毋使強嘴。 哦，恁好哦，係麼个偏方啊？ 食西蟲卵。 西蟲卵？ 啊，你準備20公斤，買幾隻西蟲卵，放落嘴肚，欸，做毋得嚼哦，你愛放兜滾水吼，歸下摎佢吞落去，到肚屎肚養等，等到這西蟲大个時節啦，佢到你个肚屎肚啜你該兜油啊，食你該兜。 當想噴。 欸，做毋得噴哦，該一奶蓋啊，會摎西蟲嘔出來。一量啊！哦，欸，你幾高？ 𠊎170公分。 佢啊，340，有你兩倍重。 欸，你仰會恁清楚啊？佢食過也毋係啊？𠊎吂係牙打鼓咧，吼，喊𠊎開20零萬去買西蟲卵，還毋當有領著錢啊！去買機票去非洲該片待幾日，還係做得帶轉一櫃肚屎个西蟲了。 哎喲，講也有影啦。 看來吼，愛𠊎強嘴減肥，𠊎係瘦毋下來咧啦。 哎呀，你啊，愛運動。 哦。 你看，人會肥啊，就因為身上該个油堆積忒多欸，還有水腫造成个啊。你去運動啊，出汗，毋單淨做得排油，還做得減輕水腫。 欸，著著著著著，𠊎愛定一隻哦，消油排汗个作戰計畫。𠊎無日無夜嚴格來執行，𠊎連睡目啊，𠊎都毋歇睏。 哎喲，啊，結果咧？ 結果吼，𠊎都會掉哦。毋過，𠊎餔娘佢都毋掉。 仰會恁樣啊？ 哈？𠊎嫁了係麼个老公哈？人肥就算咧，還作怪。該朝晨頭啊，做強盜，到晝頭變木乃伊，到暗晡煞變到隱私卷。 欸，對對對，這麼个意思啊哈？麼个朝晨頭个，該麼个做強盜啊？ 欸，該朝晨頭啊，𠊎為著愛出加兜汗啊，𠊎底肚啊，著外袍、長褲，還外背加一領睡衣、睡靴筒，還戴了安全帽、揞嘴哦。 哎喲。 你想這款个行頭像麼个？ 正經無麼好看。欸，該當晝頭个木乃伊咧？ 該保鮮膜減肥法啊！哦，你拿該辣椒膏歸身突突臭，還係用該油紙摎歸身恁樣纏到臭臭纏纏起來。 該毋係加祿个嘿，該暗晡頭个陰司卷咧。 暗晡夜睡目个時節啦，摎該棉被吼，一圍到一層又一層恁捲等哦，人肉陰司卷泡水。 還泡水？ 出汗啊！滋！ 哦，故所你就恁樣瘦下來个哦。 𠊎還係無瘦下來。 恁樣會恁樣啊？ 包尾吼，好得𠊎餔娘哦。 仰仔？ 佢講嘛，會摎𠊎鬧離婚。 麼个啊，減肥減到摎餔娘都牽走个哦。 佢一走，𠊎追。 哦。 該一走一追啊，2個月下來，𠊎瘦忒30公斤。變到這下這款个樣哦。 你看呢，真个，愛情个力量實在當偉大。毋過，背尾有摎若餔娘過再約轉來無啊？ 當然啦，𠊎瘦下來咧，𠊎餔娘仰般歡喜呢，佢講啊。 講麼个？ 老公，原旦吼，你係該米其林呢，瘦下來啊，變冰淇淋了。 哎喲，還甜蜜了。 𠊎老妹乜盡歡喜啊，佢講，阿哥，你原旦係該沙皮狗，瘦下來變到臘腸狗了。 哎喲，還得人惜啊。 𠊎妹仔乜講啊，講，阿爸，你原來係該大蝦蟆，瘦下來吼，變到竹夾怪喲。 還調皮啊。 像𠊎乜，哎喲，目汁爛乾哦。 仰會恁樣呢？ 哎喲，倈仔啊，你瘦毋瘦𠊎係毋管，毋過你不應該變腫啊。 變麼个腫啊？ 哎喲，原旦你係鱷魚，瘦下來啊，煞變壁蛇了。